అంతేనా? ఏ లేరా చల్లగా ఉందా చెయ్యి. ఏ గైస్, నిశాంత్ హియర్. వెల్కమ్ బ్యాక్ అండ్ గుడ్ మార్నింగ్ ఫ్రమ్ అరకు వ్యాలీ. ముఖం అంతా నిద్ర ఉంది, పట్టించుకోకండి. ఇప్పుడే బ్రష్ చేసిన. అండ్ వెదర్ మాత్రం సూపర్ చిల్లీ, సూపర్ అంటే సూపర్ చిల్లీ. అండ్ యూ కెన్ సీ ఇట్ ఆన్ ద బైక్. మొత్తం తడిసిపోయింది బైక్ మొత్తం. అంతగానం ఫాగ్ ఉండే. సో ఇప్పుడు లేచి ఫ్రెష్ అప్ అయ్యి అరకుని ఎక్స్ప్లోర్ చేద్దాం. అఫ్కోర్స్ మీరు అందరూ ఈ పార్టీకి చూసే ఉంటారు, నేనే లేట్ అరకుకి. బట్ నా సైడ్ నుంచి చూడండి, తప్పేముంది. సో ఇప్పుడు ఫ్రెష్ అప్ అవ్వాలి. అండ్ మా పుట్టోడు ఇంకా లేవలేదు, చూస్తా ఇంకొంచెం సేపు చూసి. వాటర్ కూడా మొత్తం, డ్రింకింగ్ వాటర్ కూడా మొత్తం చల్లగా అయిపోయినాయి. జస్ట్ ఇట్లా ఫ్యూ డ్రాప్స్ ఇట్లా జల్లితే చాలు లేచి కూర్చుంటాడు ఆడే. వెదర్, ఐఎమ్ లవింగ్ ద వెదర్, సూపర్ వెదర్. అండ్ పొద్దున్నే ఈ బర్డ్ సౌండ్స్. యాక్చువల్లీ ఈ సెటప్ నాకు బాగా నచ్చింది. మంచిగా ఎదురుగానే బండ్లు, దట్స్ వేర్ వి స్టే. ఒక మంచి ఫీల్. సో యాక్చువల్లీ ఇది ఆల్మోస్ట్ సమ్మర్ కాబట్టి నేను ఇట్లాంటి వెదర్ అసలు ఎక్స్పెక్ట్ చేయలేదు. బట్ ఐఎమ్ డెఫినెట్లీ లక్కీ అని చెప్పాలి ఇట్లాంటి వెదర్ ఎక్స్పీరియన్స్ కావడానికి. సో యా, నేను ఫ్రెష్ అప్ అయ్యి వస్తా, రెడీ అయ్యి లెట్స్ స్టార్ట్. చలో ఫ్రెష్ అండ్ అప్. మనోడు కూడా రెడీ అయిపోయాడు. అండ్ బ్రేక్ఫాస్ట్ చేసి, అరకు టౌన్కి వెళ్ళి బ్రేక్ఫాస్ట్ చేసి, దాని తర్వాత ఈరోజు బొర్రా కేవ్స్, కటికా ఫాల్స్ అండ్ గాలికొండ వ్యూ పాయింట్, ఈ 3 కవర్ చేద్దాం అన్నది టుడేస్ ఐటనరీ. బట్ చూద్దాం ఏమవుతుంది. చలో, హ్యాడ్ బ్రేక్ఫాస్ట్ ఎట్ దిస్ అన్నపూర్ణ రెస్టారెంట్. హ్యాడ్ ఇడ్లీ, ఎగ్ దోశ. ఓకే ఉండే. బట్ ద కాఫీ మ్యాన్, కాఫీ చింపేసిండు, లిటరలీ చింపేసిండు. నాకు ఎంత నచ్చిందంటే 2 తాగిన కాఫీ, పర్ఫెక్ట్ ఉండే కాఫీ, వెరీ నైస్ కాఫీ. చలో ఇప్పుడు బొర్రా కేవ్స్కి పోదాం. మనకి ఇక్కడ నుంచి 38 కిలోమీటర్స్ చూపిస్తుంది. మేబీ 1 hour 15-20 minutes అవుతుండొచ్చు. మేము నిన్న సాయంత్రం నుంచి రోడ్ల పైన తిరుగుతూనే ఉన్నాం. అండ్ నాకు ఈ రోడ్ చాలా బాగా అనిపించింది. 2 సైడ్ చెట్లు, మంచిగా రోడ్డు అండ్ మౌంటైన్ వ్యూ, కంప్లీట్ వ్యాలీస్ ఇక్కడ కనిపిస్తున్నాయి. వెరీ బ్యూటిఫుల్, చూస్తున్నారు కదా. అండ్ అఫ్ కోర్స్ ఇది ఆఫ్ సీజన్ కాబట్టి అంతా డ్రై ఉంది. అదే సీజన్లో వస్తే మాత్రం గ్రీన్, మొత్తం గ్రీన్ కలర్ ఉంటుంది, చాలా బాగుంటుంది అప్పుడు. అండ్ లుక్ ఎట్ దిస్ లవ్లీ అరకు ఘాట్స్. ఏం మన బ్యూటిఫుల్గా ఉంది అసలు. మౌంటైన్స్, ఇక్కడ ఘాట్స్, అమేజింగ్. అండ్ ఇక్కడ వెదర్ అయితే అదిరిపోయింది. దీస్ ఆర్ ఆల్ కాఫీ ప్లాంటేషన్స్ ఆఫ్ అరకు. అండ్ వెరీ పాపులర్ ప్లేస్, టూరిస్ట్ ప్లేస్. ఇక్కడ మీరు కాఫీ బీన్స్, అదే కాఫీ పౌడర్ అది ఇది కొనుక్కోవచ్చు. సో బేసికలీ ఆఫ్ సీజన్ కాబట్టి ఇక్కడ స్టాల్స్ కూడా పెద్ద ఓపెన్ అయితే ఏం లేవు, జస్ట్ 2-3 ఉన్నాయి అంతే. కానీ లవ్లీ వెదర్ అమ్మా. అది ఇట్లా ఆ సన్ ఆ చెట్ల మధ్యలోకి వెళ్ళి ఇట్లా స్ట్రైక్ అవుతుంటే మస్తు అనిపిస్తుంది. ఏది మనోడు వస్తలేడు. ఓనా స్టాప్, ఆగుతావా అన్నాడు మళ్ళా. సో ఇది మొత్తం అనంతగిరి మౌంటైన్ రేంజ్. మీకు తెలియంది కాదు కానీ చెప్తున్నా. బట్ ఇక్కడున్న గ్రీనరీ, ఇక్కడున్న వెదర్ సింప్లీ సూపర్. అండ్ అఫ్ కోర్స్ దీస్ ఘాట్ రోడ్స్. సో స్టాప్ హియర్ ఫర్ హాఫ్ అన్ అవర్, కొన్ని ఫొటోస్ దిగినాం. అండ్ ఇక్కడ కొంచెం కూర్గ్ వైబ్ ఉంది ఇక్కడ ఈ ప్లేస్ మొత్తం, బికాస్ ఆఫ్ ద కాఫీ ప్లాంటేషన్స్. అండ్ మార్నింగ్ 10 అవుతుంది ఇప్పుడు టైం. అండ్ ఎర్లీ మార్నింగ్ 6-7కి అట్లా వస్తుంటే వెదర్ ఇంకా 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 చిల్లీ ఉంటుంది ఇక్కడ. అండ్ ఇందాకేమో చెప్పినవరా, కమింగ్ టు ద మౌంటైన్స్ ఆన్ అ బైక్, కార్. మనకు తెలిసిందా?
దట్స్ రియలీ ట్రూ. అండ్ మీరు మౌంటైన్స్లో ఎప్పుడైతే ఈ ఘాట్స్ కావచ్చు ఇట్లాంటివి చేసినప్పుడు మీ కార్లో నథింగ్ అసలు చెప్పాలంటే. కమ్ ఆన్ ద బైక్, ద ఫీల్ మీరు మర్చిపోరు ఎప్పటికీ. సో దాట్స్ ద స్పెషాలిటీ ఆఫ్ బైక్. అండ్ అరకులో ఈ స్ట్రెచ్ మొత్తం కాఫీ ప్లాంటేషన్స్. అండ్ టాకింగ్ అబౌట్ కాఫీ ప్లాంటేషన్స్, తెలియని వాళ్ళ గురించి చెప్తున్నా. బేసికలీ కాఫీ టైప్స్ ఎన్నో ఉన్నాయి, బట్ అరబికా అండ్ రోబస్టా దీస్ ఆర్ టూ బెస్ట్ అనమాట. అండ్ చికోరి అని ఉంటుంది, అండ్ దట్స్ ద వర్స్ట్ థింగ్. మనకి మ్యాక్సిమం ఇన్స్టంట్ కాఫీలు అన్నీ చికోరితోనే తయారు చేస్తారు. వీఆర్ నాట్ సపోజ్ టు హ్యావ్ ఇన్స్టంట్ కాఫీస్. బక్వాస్ అవి, చెప్తా. మనకి మ్యాక్సిమం కాఫీ నేమ్స్ అన్నీ ఇటాలియన్ నేమ్సే ఉంటాయి. లైక్ అమెరికానో, ఎక్స్ప్రెసో, లాటే, ఇట్లా ఏమేమో ఉంటాయి కదా, అన్ని ఇటాలియన్ నేమ్స్. వై అసలు ఇటాలియన్ నేమ్స్ ఎందుకు ఇచ్చిర్రు అంటే, కాఫీ బీన్ ల్యాబ్స్ అన్నీ మనకి ఇటలీలో ఉంటాయి. సో వాళ్ళు వేరియస్ కాంబినేషన్స్ ఆఫ్ రోబస్టా, అరబికా అండ్ చికోరి ఇట్లా కలిపి వాటికి నేమింగ్ చేస్తుంటారు అనమాట. జస్ట్ టెస్టింగ్ అండ్ నేమింగ్ మాత్రమే వాళ్ళ దగ్గర ఉంటుంది. ఒక సింగిల్ కాఫీ బీన్ కూడా వాళ్ళ దగ్గర పండదు. బట్ అన్ని కాఫీస్కి ఇటాలియన్ నేమ్, అట్లా ఉంటుంది కథ వాళ్ళది. ఇది నాకు తెలిసి గాలికొండ వ్యూ పాయింట్ అనుకుంటా. ఎస్ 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 ఎస్, ఐ థింక్ సో. సో ఇదే గాలికొండ వ్యూ పాయింట్, వెరీ బ్యూటిఫుల్. అక్కడ నిల్చోలేకపోయినా అందుకే ఇటు వచ్చినాం. చాలా పీస్ఫుల్గా ఉంది, ఇద్దరమే ఉన్నాం. అండ్ లుక్ ఎట్ ద రోడ్. ఈ మౌంటైన్స్ నుంచి ఆ రోడ్ అట్లా అని పాస్ అయిపోతుంది. వెరీ నైస్. నేను ఇట్లా ఘాట్ రోడ్లల్లో మౌంటైన్స్లో ఇట్లాంటి రైల్వే క్రాసింగ్ ఫస్ట్ టైం చూస్తున్నా. ఘాట్స్లో ఫీల్స్ గుడ్, డిఫరెంట్, ఫీల్స్ డిఫరెంట్. గుడ్ అని కాదు, ఫీల్స్ డిఫరెంట్. చాలామంది వస్తారు అట్లా వైజాగ్ వచ్చి, వైజాగ్ నుంచి అరకు బై ట్రైన్ వస్తారు చాలామంది. మనము బైక్ లవర్స్ కాబట్టి ఆబ్వియస్లీ వి వోంట్ ప్రిఫర్ ట్రైన్, రైట్? బైక్ పార్క్ చేసాం అండ్ బొర్రా కేవ్స్కి ఎంటర్ అయినాం. ఎంత దూరం రా, ఎంత లోపడుకుంటుంది ఇది? ఇది వరకు వచ్చినావు నువ్వు, బాగా లోపడక ఎక్కువ ఏముండదా? ఓకే. ఇక్కడ జనాలు ఉన్నారు కానీ లొకేషన్ మాత్రం మంచిగా ఉంది, చాలా బాగుంది. ఫస్ట్ టీమ్స్ నాకు మస్తు నచ్చింది. మ్యాసివ్ టనల్, వెరీ నైస్. And look at those sun rays. Wow. I don't know whether you can see me or not. This place took me by a surprise. Seriously, natural formation. Nothing can beat it. Beautiful. Last time మావాడు వచ్చినప్పుడు పైన వరకే ఆపిరంట, ఈసారి డీప్ ఇన్సైడ్ పోతానే ఉన్నాం. వెరీ బ్యూటిఫుల్. మ్యాసివ్ అనే వర్డ్ కూడా సరిపోదు బేసికల్. పెద్దగా ఉంది. ఒక్కొక్క డోమ్, హిల్ డోమ్ అయితే సూపర్. అండ్ నేను డోమ్ అని చెప్పిన కదా, ఇది ఎంత పెద్దగా ఉంది చూడండి, అసలు ఘోరం, బియాండ్ ఇమాజినేషన్ ఇదైతే. ఐ నో కెమెరా వోంట్ డూ జస్టిస్ అట్ ఆల్. అండ్ ఇప్పుడు గ్రౌండ్ పార్ట్ అయిపోయింది, ఇప్పుడు మనం అప్పర్ పార్ట్కి వెళ్తున్నాం యూజింగ్ దాట్ బ్రిడ్జ్. క్రేజీ ఉంది ఆ బ్రిడ్జ్ అయితే, ఏమన్నా. సో all I can say about Borra caves is nature at its
బెస్ట్, ది బెస్ట్. ఏమంటావు? షుడ్ ట్రై. మస్ట్ విజిట్ అసలు. నేను ఏదో నార్మల్గా ఉంటుంది అనుకున్నా కానీ ఇప్పుడు ఇంకా ఎక్స్టెండ్ చేసారు లోపలికి. అక్కడ పోయేస్తే మాత్రం ఫీల్ వేరే ఉంది. నైస్, హైలీ రికమెండెడ్ ప్లేస్. ఇఫ్ యు ఆర్ విజిటింగ్ టు అరకు, మస్ట్ విజిట్. జనాలు ఉంటారు, ఇగ్నోర్ దెమ్. పిచ్చి కుక్కల్లా కారుస్తూ ఉంటారు. కొన్ని కోతులు వస్తుంటాయి అన్నమాట మధ్యలో మధ్యలో, మనిషి కోతులు. ఇగ్నోర్ దెమ్. న్యాచురల్గా తాగి చూపిరా. సో ఆఫ్టర్ బొర్రా కేవ్స్ మస్ట్ హ్యావ్ డ్రింక్. వితౌట్ స్ట్రా తాగుతాను, న్యాచురల్గా తాగుతాను. బొర్రా కేవ్స్ తర్వాత కటికి వాటర్ ఫాల్ పోతున్నాము. అండ్ రూట్ ఇట్లుంది, ఆఫ్ రోడ్. అంటే కొంచెం దూరం వరకు రోడ్ ఉండే బొర్రా కేవ్స్ నుంచి వచ్చేటప్పుడు, బట్ దాని తర్వాత మొత్తం ఇట్లా ఆఫ్ రోడ్ ప్యాచే ఉంది. ఓహో, ఇక్కడ వరకు బాగా పెట్టేవరా, బాగా పెట్టావు. అవ్వ ఆ నుంచి ఇడికి బైక్స్ ఇక్కడ పార్క్ చేసి ఈ రూట్లో ట్రెక్కింగ్ స్టార్ట్ అంట. మన దొర చెప్తుండు ఎంత దూరం ఎక్కిస్తాడో, ఇవాళ ఎన్ని క్యాలరీస్ బర్న్ చేస్తాడో. అదే భయ, నా ట్రైన్ పక్కన సుమన్ అన్న నిల్చొని ఫోటో దిగుతుండు. యాటిట్యూడ్ డూడ్, వేర్ ఇస్ యాటిట్యూడ్? ఐ వాంట్ దట్ యాటిట్యూడ్. లిఫ్ట్ అడితే నీ పలిగిపోతుంది. సో బండి పార్క్ చేయగానే మనకి రైల్వే ట్రాక్ వస్తుంది. రైల్వే ట్రాక్ క్రాస్ అయినాక 700 మీటర్స్ లోపల పోతే మనకు వాటర్ ఫాల్ వస్తుంది. అండ్ అఫ్ కోర్స్ ఇది ఆఫ్ సీజన్ కాబట్టి పెద్ద ఏం ఎక్స్పెక్ట్ చేయవద్దు. ఎనర్జైజింగ్ విత్ చైల్డ్హుడ్ నైస్ బిస్కెట్స్. ఇవాళ ఫుల్ హైకింగ్ నడుస్తుంది. ఓ ఫుల్ వర్కౌట్. వాటర్ సౌండ్ అయితే వినిపిస్తుంది. మీకు వాటర్ ఫాల్ చూపించే కన్నా ముందు లుక్ అట్ దిస్ డాష్ డాష్ జంక్. నేను అమ్మ జీవితం. And we have reached waterfall. Take a look at it. How massive! అరే రే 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 రే, బ్యూటీ అమ్మ బ్యూటీ. ఆఫ్ సీజన్లోనే ఇట్లుంది, ఇక సీజన్లో ఎట్లుండి ఉంటుంది ఇది. సో రైట్ నౌ వాటర్ ఫాల్ ఫ్రంట్లోనే ఉన్నాం. అది కూడా బాటమ్ లెవెల్ నుంచి టాప్ లెవెల్ ఇంకోటి ఉంది, చూపిస్తుంది. ఇప్పుడు మనం నిల్చుంది బాటమ్ లెవెల్, అండ్ అక్కడ బ్రిడ్జ్ టైప్ ఉంది కదా, అది టాప్ లెవెల్. అక్కడ పోదాం. ఇక్కడ నుంచి అయితే ఇట్లా మన కైండ్ ఆఫ్ దూద్ సాగర్ వాటర్ ఫాల్ ఎట్లుంటుందో అట్లా ఉంది. అంటే అంత మ్యాసివ్ కాదు, కొంచెం స్కేల్ డౌన్ వర్షన్. మెయిన్ థింగ్ ఏంటంటే ఇప్పుడు బొర్రా కేవ్స్లో ఎంతమంది జనాలు ఉండేనో దానికి క్వైట్ ఆపోజిట్ ఇది ఉంది. అసలు జనాలే లేరు, ఎవరో కొంతమంది ఉన్నారు అంతే. అదొకటి బాగా నచ్చింది, చాలా పీస్ఫుల్ ఉంది ఇక్కడ. అండ్ వాట్ ఐ రియలీ డింట్ లైక్ ఈజ్ ద ప్లాస్టిక్ జంక్ ఎవ్రీవేర్. మొత్తం వాటర్ ఫాల్ మొత్తం ప్లాస్టిక్ జంకే ఉంది. సో హ్యాట్స్ ఆఫ్ అట్లా చేసిన వాళ్ళకి. చాలా బాగా చేస్తారు. సో ఇప్పుడు మనం అక్కడ కింద నుంచి మళ్ళీ పైకి వచ్చాం. అండ్ లుక్ ఎట్ ద ట్రాష్. లిటరలీ మ్యాన్, సీరియస్లీ అసలు ఒక్కొక్కరికి దిమాగ్లు పనిచేస్తలేవా, ఉన్నాయి వాడతలేరా? అరే వాట్ ఈస్ దిస్ ట్రాష్? చీ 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 చీ. మా పుట్టోడు ఏదో బంగ్లాదేశ్ నుంచి వచ్చిన బ్లాగర్స్ అంట వాళ్ళు, వాళ్ళకి ఇంటర్వ్యూ చేస్తుండు. మళ్ళీ అయిపోయిందా? వచ్చాయి. యాక్చువల్గా
పైకన్నా కిందనే మంచిగా ఉంది వాటర్ ఫాల్. అండ్ మోర్ ఓవర్ మేము తొందరగా వచ్చినాం కాబట్టి జనాలు తక్కువ ఉండే. గంటన్నర అక్కడ కింద కూర్చున్నాం, 1.5 hours అక్కడనే కూర్చున్నాం ఇద్దరం. మస్తు అనిపించింది భయ్, చాలా బాగా అనిపించింది. అండ్ స్లోలీ క్రౌడ్ స్టార్టెడ్ కమింగ్ ఇన్. ఇంకా బయటికి పోదామని చెప్పి వెళ్తున్నాం. ఇక టైం వచ్చి 2:45 అవుతుంది. లంచ్ టైం కూడా అయిపోయింది బేసికలీ. ఆ బిస్కెట్ ప్యాకెట్ తిని మంచి పని చేసినాం, లేకపోతే ఈ పాటికి అయిపోయేది మా పని. సో దట్స్ కటికా వాటర్ ఫాల్ ఫర్ యూ. అండ్ నెక్స్ట్ ఎక్కడికి అనేది ఇంకేం అనుకోలేదు. లంచ్ అయితే చేస్తాం, లంచ్ చేసిన తర్వాత డిసైడ్ అవుతుంది ఎక్కడికి అనేది. అరకు వచ్చి ఇది తినలేదు, సో అందుకే ఇప్పుడు తింటున్నా. వీడు తినడంట. ఎందుకు తినా? చెప్పినావు కదా వద్దా అని.